ఒరే అబ్బా ఏవర్రా నా వెనకాల వస్తుండు. ఎవర్రా నువ్వు? అరే ఒరే రే దొరకండ్రా నీకు. ఇదిగో చూడరా, మళ్ళీ చెప్తున్నాను చూడరా ఇక చూడు మరి నేను మంచిగా వానకు గెంతులేస్తా ఉంటే నా వెనకాల వస్తున్నాడు. ఎవడ్రా వీడు? ఎవడ్రా నువ్వు మా అమ్మకి చెప్తా చూడరా. హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు శ్రీనివాస్ రాక్ నేచర్ బ్లాగ్స్. సో ఫ్రెండ్స్, ప్రజెంట్ అయితే మేము కట్టకు వచ్చినాము. చూడండి, మార్నింగ్ టైంలో లేచి కట్టకు వచ్చినాము. అండ్ ఈ రోజుకి 7 days అవుతా ఉంది. వర్షం అయితే పూరా ఇడిస్తలేదు. అండ్ చేపలకు రాలేము మనం. వర్షం పడబట్టి 7 days అవుతా ఉంది ఫ్రెండ్స్. మన నర్సింలో చేపలు పట్టుకొని డ్యామ్ చేస్తా ఉన్నాడు. చూడండి, పోతురాజు అంటారంట. ఇక్కడ మల్లేశం అయితే 4 గంటలకు వచ్చినాడు. వచ్చి గడ్డి అర్థమైంది. చూడండి, గడ్డి ఎదురుతున్నాడు. కట్ట పైన ఉన్నాము. ఎన్ని రోజులు వర్షం పడబట్టి? నిజం చెప్పండి. 5 రోజులు అవుతున్నా. 5 రోజులు కాదు, 6 రోజులు అవుతున్నా. ఈ రోజుకి 7 రోజులు అవుతుంది. 8వ రోజు ఇది. ఎవరు నిజం చెప్తలేరు ఫ్రెండ్స్. మా ప్రసాద్ అయితే నాగుతున్నాడు. ఇట్స్ ఓకే. దయచేసి ఇంకెప్పుడు నన్ను ఇలా హట్ చేయకండి. మీరన్నా చెప్పండి. 7 days అవుతా ఉంది. నిజంగా చూడండి, మా చెరువు చూడండి మార్నింగ్ టైంలో. అండ్ మొత్తానికి అయితే ఇక్కడ వచ్చినాము. చాలా బాగా అనిపిస్తూ ఉంది. వర్షంలో కూడా మేము అండ్ ఇక్కడ వచ్చినాము అబ్బా చెరువుకి అయితే. అండ్ చెరువు మొత్తానికి అయితే కొద్దిగా వాటర్ అయితే వచ్చినాయి. అండ్ హైదరాబాద్ దిక్కు అక్కడైతే ఫుల్గా వర్షాలు అయితే కుంటలు, చెరువులు, వాగులు, వంకలు అయితే పొంగుతూ ఉన్నాయి. కాకపోతే మా చెరువులోకి మామూలుగా వచ్చినాయి చెరువులోకి. అండ్ మాకు చేపలు దొరుకుతాయేమో అని మేమైతే ఆశగా ఉన్నాము. మా తమ్ముళ్ళు అయితే చేపలు తీసుకొని వస్తున్నారు. చూడండి, మనం వెళ్దాం పని వేటకు. చేపల హంటింగ్కి అయితే వచ్చినాము అప్ప. ప్రజెంట్ అయితే ఏదో చెరువులోకి వచ్చినాము. అంటే మామూలుగా వచ్చేసి దడలకు, అంచులకు వస్తుంటాయి ఫ్రెండ్. బస్వన్న చాలా బాగా అనిపిస్తుంది ఫ్రెండ్స్ మార్నింగ్ టైంలో. ఇక చూడు, చెప్తే వినేటట్టు లేవురా. రారా చూసుకుందాం, రారా. ఆగరా కాసేపు. నువ్వు మాటలతో చెప్తే వినేటట్టు లేవు. మా అమ్మని తోలుకొస్తాను. ఆగు. వేనే ఉండు. వస్తున్నా. అమ్మ దగ్గరికి వెళ్ళి వస్తున్నా. అమ్మ తోలుకొని వస్తున్నా. ఖుషి అవుతుందా నీకు వర్షం పడితే? ఖుషిగా. సో ఫ్రెండ్స్, అక్కడ కోతులు అయితే ఉన్నాయి చెట్టు పైన. చూడండి, చింత చెట్టు పైన. ఇది పెద్ద చింత చెట్టు, కట్టకున్నటువంటి చింత చెట్టు. అండ్ అక్కడ కనిపిస్తున్నా అనుకుంటున్నాను ఫ్రెండ్స్ మీకు కోతులు. అక్కడ వెళ్తూ ఉన్నాయి చూడండి. సో ఫ్రెండ్స్, ఇక్కడ కుక్కలు అయితే వచ్చినాయి చూడండి. వర్షానికి అయితే బాగా వణుకుతూ ఉన్నాయి పాపం 2 కుక్కలు. అండ్ ఇవి మాకు తెలిసిన వ్యక్తులయ్యే కుక్కలు వచ్చేసి. చేనుకోండి, రిటర్న్ బ్యాక్, వెళ్ళిపో. వణుకుతున్నది చూడండి ఫ్రెండ్స్. ఇగో వర్షానికి అయితే చూస్తూ ఉన్నది. టామీ కాదు, ఇది బ్లాక్ డాగ్ పాపం. ఇది మనకు ఇట్టే కలిసిపోయేటట్టుంది ఫ్రెండ్స్. నరవాలది. ఇంకోటి అక్కడ ఉంది చూడండి. మొత్తానికి చెరువులోకి అయితే ఈ విధంగా అయితే వాటర్ వచ్చేసినాయి అబ్బా మామూలుగా. సో ఇది ఫ్రెండ్స్. అండ్ చూడండి, మా చెరువులోకి అయితే ఫుల్గా వాటర్ అయితే రాలేదు, ఇంకా మామూలుగా నార్మల్గా వచ్చినాయి.
సో ఇది వచ్చేసి మా చెరువులోని తూము, అంటే మన పొలాల్లోకి నీళ్లు వదులుకోవడానికి ఇక్కడ లాకర్ అని ఒక వీడియో చేసిన. చూడకపోతే ఇక్కడ ఐకార్డ్లో ఇస్తా చూడండి ఫ్రెండ్స్. దానికైతే ఈ విధంగా ఉంది. అబ్బా నా ఛత్రి అయితే ఉల్టా పల్టా అవుతా ఉంది గాలికి. చూడండి ఫ్రెండ్స్, ఇది వచ్చేసి మా గంగిరెడ్డి చెరువు. మైసవ టెంపుల్, ఇది వచ్చేసి మైసవ టెంపుల్ ముందర ఉన్నటువంటి చింత చెట్టు. అండ్ ఇక్కడ ఒక చింత చెట్టు ఉంటుంది రెండు దిక్కుల. అండ్ చాలా పెద్ద చింత చెట్లు అనేది ఉండడం ఉంటుంది. ఈ చింత చెట్టు పైననే 2 కోతులు ఉన్నాయి. ఆ కోతులను కూడా మీకు చూపించిన ఇంతకుముందే, మళ్ళీ చూపిస్తా. గెంతులేస్తూ ఉన్నాయి చింతపువ్వు తినుకుంటా మార్నింగ్ టైంలో. సో ఫ్రెండ్స్, వర్షంలో కూడా ఇక్కడ దూళ్ళు అనేది మేత మేస్తూ ఉన్నాయి. అండ్ ఎంత ఆకలి అవుతూ ఉన్నది చూడండి ఫ్రెండ్స్. వర్షంలో కూడా చాలా చక్కగా కూడా ఇక్కడ ఆవు అనేది గడ్డి తింటూ ఉంది. అండ్ చూడండి, ఇవి వచ్చేసి మా ఊరి వాళ్ళయే. అండ్ దూళ్ళు ఇక్కడ కట్టేసినారు. అండ్ అక్కడ మన ఫ్రెండ్స్ దగ్గరికి వెళ్దాం ఫ్రెండ్స్. అక్కడ 3 ఉన్నారు, 7 మెంబర్స్ ఉన్నాము అంటే మేము ఇందాక. ఇప్పుడు ఒక 3 మెంబర్స్ వెళ్ళిపోయినారు, 4 మెంబర్స్ ఉన్నాము మేము ఇక్కడ. అండ్ ఇక్కడనే కొంచెం సేపు స్టే చేసి, అండ్ మార్నింగ్ టైం ఇలా వస్తే చాలా బాగా అనిపిస్తుంది ఫ్రెండ్స్ మాకైతే. అండ్ చాలా వెదర్ కూడా మాకు అనుకూలంగానే ఉంది, ఎందుకంటే వర్షంలో ఇంట్లో కూర్చోబుద్ధి కాదు. అండ్ ఇలా బయటికి రావడం అనేది మాకు మార్నింగ్ టైంలో అలవాటైంది. రోజువారీగా ఇలా వస్తూ ఉంటాం మేము మార్నింగ్ టైంలో. అండ్ ఇంట్లోనే కూర్చోబుద్ధి కావడం లేదు, ఎందుకంటే 7 డేస్ అవుతూ ఉంది. అందుకనే వర్షం అయినా పర్లేదు, అండ్ ఇక తగ్గేదే లేదు అన్నట్టు ఇక్కడ బయటకు వచ్చినాము. అండ్ చూడండి, మా ఫ్రెండ్స్ కూడా మా తమ్ముళ్ళు అవుతారు. వాళ్ళు 3 ఉన్నారు, మల్లేశం, ఆనంద్, ప్రసాద్. ఇక్కడ నుండి ఇటు సైడ్ నుండి చూస్తే చాలా బాగుంటుంది వ్యూ. అండ్ చూడండి, అక్కడ ముందరికి వెళ్తాము. మా నందు మా తమ్ముడు వాళ్ళ చేను దగ్గరికి వెళ్తా ఉన్నారు వాళ్ళు కూడా, నేను కూడా వెళ్తాను. ఇక్కడ మనకు కనిపిస్తున్నది కుక్క మనతో పాటే వచ్చేస్తుంది ఫ్రెండ్స్. చిలిపి ఇంకేం కావాలి విధంగా లాగుతా ఉన్నారు చూడండి. మా ఆనంద్ ఇలాగే ఫ్రెండ్స్. వీళ్ళు మాట్లాడమంటే మార్నింగ్ టైంలో వాళ్ళకు సిగ్గేస్తా ఉందంట, మాట్లాడడం లేదు. ఎందుకు మాట్లాడాలి, కెమెరా చూసి. మా ఆనంద్ మాట్లాడతాడు, మా తమ్ముడు. చెప్పు, కొంచెం మనలకు హాయ్ చెప్పు. హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. అండ్ మా తమ్ముడు గుడ్ మార్నింగ్ చెప్తా ఉన్నాడు చూడండి. చాలా బాగుంటారు వాళ్ళకే. మనం మాట్లాడేది అంతా చూస్తారు, అంతా చేస్తారు. ప్రతిదీ కూడా మనము లైఫ్ స్టైల్ బాగా చేస్తూ వాళ్ళకు కొంచెం. మార్నింగ్ టైం అయితే ఏదో చేపలు పడదాం అన్నంత చెరువుకి వచ్చాము. అలాగే అన్న వచ్చిండు లాగ్ చేయడానికి. బ్లాగ్ చేస్తున్నా, అందుకనే మేము ఏదో ఎంకరేజ్ చేస్తున్నాం. కొద్దిగా ఎంకరేజ్ చేయాలి ఫ్రెండ్స్, ప్రతి ఒక్కరు కూడా సపోర్ట్ చేయాలి. అండ్ చేపలకైతే వచ్చినాం కానీ కొద్దిగా పడతలేదు ఫ్రెండ్స్. ఏం చేయాలి, చేపలు పడాలంటే వలలు వేయాలి. వలలు వేస్తే చెరువులో వలలు వేయడం నిషేధం. అందుకని వలలు వేయకుండానే ఇలాగే పక్కల పొంటే వస్తూ ఉంటాయి ఫ్రెండ్స్. అందుకనే వచ్చినాము. 3 ఉన్నాము, ఇలా 4 ఉన్నాము, 7 మెంబర్స్ వచ్చాం. మా ప్రసాద్ మాట్లాడుతున్నాడు చూడండి ఫ్రెండ్స్. ఇక్కడ చెప్పు ప్రసాద్. మాట్లాడమంటే నవ్వుతా ఉన్నారు ఫ్రెండ్స్. మా మల్లేశం మాట్లాడతాడు, వెళ్తున్నాడు చూడు ఫ్రెండ్స్. అక్కడ వాట్ ఈస్ దిస్? నేను ఇంత స్వీట్ గా మాట్లాడుతుంటే రిప్లై ఇవ్వకుండా వెళ్ళిపోతున్నాడు. కట్టె పట్టుకొని నవ్వుతా ఉన్నాడు. ఎడతెరిపిలేని వర్షాలకైతే ఇలా మార్నింగ్ టైంలో వచ్చినాం మేమైతే 7 డేస్ నుంచి. అండ్ డైలీగా వర్షాలు అయితే కుడుతూ ఉన్నాయి. అండ్ ఇలా మార్నింగ్ టైంలో చెరువు చూసి వెళ్దామని
అండ్ ఒక 7 మెంబర్స్ మా ఫ్రెండ్స్ అందరం వచ్చినాము, మా తమ్ముళ్ళు అందరము. అండ్ ఈరోజు బ్లాగ్ అయితే ఇది అబ్బా. అండ్ వర్షంలో కూడా మేము బయటికి వెళ్ళినాము. అండ్ చేపలు అయితే దొరుకుతాయని కన్ఫామ్గా అయితే రాలేము, ఏదో ఇలా చెరువు చూసి వెళ్ళిపోదామని వచ్చినాము. అండ్ బ్లాగ్ అయితే ఇది. అండ్ ఖచ్చితంగా అయితే మీకు నచ్చితే మాత్రం ఇలాంటి మీరు రోజువారీగా ఇలా చేస్తుంటారు కదా ఫ్రెండ్స్. మీ ఫ్యూచర్లో మీరు చెరువు దిక్కు పొలాల దిక్కు వెళ్తూ ఉంటే ఇలాంటి ఫన్నీగా మేము కూడా చేస్తూ ఉంటాము. ఏదో ఇలా చేసి మీకు చూపించాలనే ఉద్దేశంతోనే ఇలాంటి వ్లాగ్స్, లైఫ్ స్టైల్ వ్లాగ్స్ చేస్తూ ఉంటాను. అండ్ ఖచ్చితంగా నచ్చితే మాత్రం డెఫినెట్గా లైక్ చేయండి అండ్ షేర్ చేయండి. మన ఛానల్ని సబ్స్క్రైబ్ మాత్రం చేసుకోవడం మాత్రం అస్సలు మర్చిపోకండి. అండ్ బాయ్ చెప్పండి. లైక్ చేయండి వీడియో, ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం అస్సలు మర్చిపోకండి. సబ్స్క్రైబ్. ఓకే బాయ్ ఫ్రెండ్స్. బాయ్ చెప్పు ప్రసాద్. బాయ్.